ఈరోజు ఉదయం నుండి అందరి మొబైల్స్కి ఈ మెసేజ్ అనమాట అలర్ట్ అనేది వస్తూ ఉంది. సో ఒకసారి ఓపెన్ చేద్దాం. ఈ విధంగా మనకి ఎమర్జెన్సీ అలర్ట్ సివియర్ అని చెప్పి వస్తూ ఉందన్నమాట. అండ్ ఇది మనకి హిందీలో అండ్ ఇంగ్లీష్లో అండ్ తెలుగులో కూడా ఉంది. మీరు గమనించవచ్చు ఈ విధంగా. ఇది ఇండియన్ గవర్నమెంట్ టెలికాం డిపార్ట్మెంట్ నుంచి మనకి ఇది వస్తుందన్నమాట. ఇది మీకు సిగ్నల్స్ ఉన్నా లేకపోయినా మీకు అలర్ట్ అనేది ఆటోమేటిక్గా వస్తుంది. సో ఎందుకంటే అలర్ట్ పంపిస్తుంటారు అంటే దిస్ మెసేజ్ హ్యాస్ బీన్ సెంట్ టు టెస్ట్ పాన్ ఇండియా ఎమర్జెన్సీ అలర్ట్ అనమాట. సిస్టమ్ బీయింగ్ ఇంప్లిమెంటెడ్ బై నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ. ఇట్ ఎయిమ్ టు ఛాన్స్ పబ్లిక్ సేఫ్టీ అండ్ ప్రొవైడ్ టైమ్లీ అలర్ట్స్ డ్యూరింగ్ ద ఎమర్జెన్సీస్. అంటే మీకు ఏదైనా ఎమర్జెన్సీ సిచ్యువేషన్ వచ్చినప్పుడు అందరికీ ఒకేసారి ఇంటిమేషన్ ఇవ్వాలంటే ఈ విధంగా ఇస్తారనమాట ఫ్యూచర్లో. సో ఇప్పుడు టెస్టింగ్ పర్పస్ అనమాట, వీళ్ళు చెక్ చేస్తున్నారు అనమాట అందరికీ మనము సేమ్ టైం పంపగలమా లేదా అని చెప్పేసి. సో అంటే ఏదైనా ఒక ప్రాంతంలో ఎమర్జెన్సీ అయింది, ఉదాహరణకి భూకంపం కానీ, తుఫాన్ కానీ, సైక్లోన్ కానీ, లేకపోతే సునామీ కానీ, ఇంకా అదర్వైజ్ వార్ ఇలాంటివి ఏవైనా వచ్చినప్పుడు ఆ ప్రాంతంలో ఉండే ప్రజలందరికీ సిగ్నల్స్ ఉన్నా లేకపోయినా అట్ ఎ టైం ఈ విధంగా మనకి సివియర్ అని చెప్పేసి అలర్ట్, ఎమర్జెన్సీ అలర్ట్ పంపడం ద్వారా వాళ్ళని అలర్ట్ చేయొచ్చు అనమాట. సో అంతేకాకుండా వాళ్ళు ఇంకేమైనా టీవీలో, న్యూస్లో, పేపర్లో వేస్తే వాళ్ళకి అంత వేగంగా తెలియదు అనమాట ఇన్ఫర్మేషన్ అనేది. సో ఈ విధంగా పంపడం వల్ల వాళ్ళు కొంచెం అలర్ట్ అయ్యి సేఫ్టీ ప్రాంతాలకి వెళ్ళే అవకాశం ఉంటుంది అనమాట. సో ఇది అందువల్ల మన గవర్నమెంటే ఈ విధంగా మనకి చెక్ చేస్తుందన్నమాట. సో ఈ టెస్టింగ్ మెసేజ్ అనమాట, ఇది శాంపిల్ టెస్టింగ్ మెసేజ్. సో మీరు భయపడాల్సిన పని లేదు. అందరికీ ఈ ఎస్ఎంఎస్ ప్రస్తుతానికి వస్తూ ఉంది. వచ్చినప్పుడు మీకు అంటే ఫోను అంటే వైబ్రేషన్ అయ్యి సౌండ్ వస్తూ ఉంది కదా, దానికోసం మీరు భయపడిన పని ఏం లేదనమాట. ఫ్యూచర్లో ఏ విధంగా అలాంటి అలర్ట్స్ వచ్చినప్పుడు అదే విధంగా అవుతాయి అన్నమాట మీ ఫోన్స్ కూడా. సో దీనికోసం మీరు భయపడాల్సిన పని ఏం లేదు. సో థ్యాంక్ యూ వెరీ మచ్.